সম্মানিত হাজিরিন, এই পর্যায়ে অত্যন্ত গুরুত্বপূর্ণ নসিহত পেশ করবেন আজকের মাহফিলের প্রধান ওয়ায়েজ, বাংলাদেশের সম্মানিত সফল ধর্ম উপদেষ্টা, আন্তর্জাতিক ইসলামিক স্কলার, বিশিষ্ট লেখক, গবেষক, রাষ্ট্রচিন্তক। আজিয়ার খবর। কেন? আষ্টুয়া উপসম্পাদকীয় লেখি মাসে। আজিয়া দুইয়ান পত্রিকাত আঁর উপসম্পাদকীয় আইস্যে। আমার দেশ, নয়া দিগন্ত। আমার দেশত আইস্যে দে কিচেন ক্যাবিনেট সংস্কৃতি, গতি প্রকৃতি, বড় লম্বা। নয়া দিগন্তত আইস্যে দে আলেম সমাজের বাজেট ভাবনা, সামষ্টিক অর্থনীতি। পত্রিকা দুটি, আজিয়ার পত্রিকা। আগামী সপ্তাহ আর দুয়া নতুন আইবো, রেডি গরি লেহির। যতক্ষণ ফরান আছে, ততক্ষণ হাম। গাইল দিবো। আঁরে প্রিন্সিপাল রেজাউল করিম সাহেবে হইয়্যে দে, ইবা বাড়ি তো রাঙ্গুনিয়া। রাঙ্গুনিয়াত বউত বড় বড় আলেম তৈরি, বউত বড় বড় আলেম, বড় মুহাক্কিক আলেম তৈরি। আঁর আঁটাজারি মহতুম সাহেব হুজুরর বাড়িও রাঙ্গুনিয়া, কেন হতা ইয়া? এতুন কেন ভালা মানুষ, নেককার মানুষ তৈরি অয় রাঙ্গুনিয়াত? হত ফুতরা, ইবা আঁর তালই, তের মাইয়া লই গিয়ে দে আঁর ছোড ভাইয়র লাই। হত ফুতরা, ফিছে ফিরি ন চাইয়ো। সামনর মিক্কা চাইবা দে। হনে কি হঅর, ইন ন চাইবা। তোঁয়াত্তু বউত দূরে যা ফরিবো বাজি। আঁই একবার মৌলানা মহিউদ্দিন খান, মৌলানা ফজলুল হক আমিনী সাব রহমতুল্লাহ আলাইহি, আঁটাজারি মহতুম সাব, ইন বেগ্গুন লই লাটিপাড়াত বক্তৃতা গরি, শানে রিসালত, মৌলানা হারুন সাব, এতা পটিয়াত শিক্ষকতা গরি। আঁরে হদ্দে প্রিন্সিপাল রেজাউল করিম সাবে গাড়ি থিয়া গরে তোঁয়ার বক্তৃতা উইন্নি। ফত্তিজন স্যারর লগে দেখা অইয়্যে, হদ্দে খালি তোঁয়ার বক্তৃতা উইন্নি তো। বক্তৃতা উইন্নি। পটিয়া মাদ্রাসার মহতরম মুফতি সাব হুজুরর হতা হইলে গুজরি হাইন্দি। আঁই সাক্ষী। মৌলানা মেহেরুজ্জামান সাবর রহমতুল্লাহ আলাইহির হতা হইলে গুজরি হাইন্দি। জিরি মাদ্রাসার মৌলানা আহমদ হাসান রহমতুল্লাহ আলাইহির হতা হইলে হাইন্দি। তে সামনে যদি অনে হনিকার বদনামি গরন, স্টপ গরি, ও ইন ন হইয়ো। হুজুর উইবা এন হর ইবা, না, ইন ন হইয়ো। কি মানুষ গেইয়্যে দুনিয়াত্তু। তে তো ইংরেজির first class first. আঁই যিবা চট্টগ্রাম বিশ্ববিদ্যালয়ত পিএইচডি গরি, ডক্টরা, ইবা ইংরেজির সিরতে রসুল হাদিসর উঅরে গরি দি। পৃষ্ঠার পর পৃষ্ঠা তেরে উনাই, হদ্দে না ইয়ান বাদ দেও। ও হতা এনগরি হইলে কেন? তে জন্নতত গেইয়্যই, আঁরা দোয়া গরি দে আল্লাহ তেরে জন্নতর আলা মকাম নসিব গরক। বেগ্গুন রাঙ্গুনিয়া। মুবারক সরজমিন। এখনো আলেম ওলামা অল আছে, মাদ্রাসা আছে, মসজিদ আছে, মানষর তালেব এলম অল আছে। আঁরার তো বেগ্গুনর প্রতি মহব্বত, বেগ্গুনর প্রতি মহব্বত। সুন্নতে রসুল, রাইত যার গই, আঁইও যাইয়ুম। সুন্নতে রসুল উম্মতে মুহাম্মদী মাইনতো ন চার, অইন্য জাতিয়ে মানের দে। কি আশ্চর্য! আরো দেশ আছে তো। আঁরা বাংলাদেশর মানুষ আছি দে হত? 18 কোটি, 19 কোটি। গোটা দুনিয়াত আসমানর নিচে মানুষ আছে দে 850 কোটি। বউত দেশত জেলখানাত কয়েদি নাই। Denmark, Norway, Finland, Switzerland, Geneva, Austria, Australia ন, অস্ট্রিয়া, রাজধানী ভিয়েনা। জেলখানা আছে, কয়েদি নাই। আর আঁরার জেলখানা আছে, জাগা নাই, এত বেশি আসামি। আঁই জেলখানাত হেফজখানা চালু গরি। উজুর অল মামলাত ফরি গিয়ে, হাছা মামলা, মিছা মামলাত ফরি গিয়ই। হাফেজ না? হাফেজ, তইলে মুদাররেস। কয়েদি, জাগা জমিন লই ভাইয়ে ভাইয়ে গোলমাল, কেস গরি দিয়ে ধরি লই গিয়ই, হেফজ গরি গিয়ুম, ভর্তি অও। চাই আইস্যি, জেলখানাত যাই। 13,500 বই দি স্বরাষ্ট্রমন্ত্রীরে, ইন বাজি জেলখানাত ভাগ গরি দিয়ো, টিঁয়া দি। জেলখানার ভিতরে কিছু তালিম চলক। আঁরা বেতন দিয়ুম, বেয়ান বাড়িত যাইয়েরে কোরআন শরীফ ঠিক গরিবো। সময় তো ন ফাইলাম, 1.5 বছর থাইকতে থাইকতে গেল গই। আর কিছুদিন ফাইতাম না, আরো হাম গরি দিতাম ইনশাআল্লাহ। ভিয়েতনাম, কম্বোডিয়া, ইন্দি মনে গর কোরিয়া, জাপান, ইন্দি আইয়েরে Hong Kong, Indonesia, Malaysia, Java, Sumatra, চীন, মঙ্গোলিয়া, বউত দেশ আছে লাইন ইবাতে, বউত দেশ। রাইতর 9টার ফরে রাস্তাঘাটত মানুষ নাই। ইন আঁই চাই আইস্যি যাই, কিছুদিন আগে থাইল্যান্ড গেই, ব্যাংকক গেই, চিকিৎসা লাগি গেই। নাই, রাস্তাত মানুষ নাই, গাড়ি ঘোড়া হমি গিয়ে। বউত পুরা শপিং মল বাত্তি নিভাই দিয়ে। কিছু ভাতর হোটেল, কিছু দোয়ান খোলা আছে, ওষুধর দোয়ান, আর কি বন্ধ। ফজরত আবার চালু অই যাইবো। একবারে ফজর ফাড়িবার আগে। তো নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার দে, "اللهم بارك على أمتي في بكورها।" আঁর উম্মতর মধ্যে যারা বেয়ান বেলা উডি হামত লাগে, তাদের জীবন বরকতময় করে দাও। তুই তারা মানের দে না, আঁরা তো ঘুম, আঁরা তো ঘুম যাইর। আঁরা ঘুম যাইর। আল্লাহর ওলি তোয়াই বাইর গরো, রাঙ্গুনিয়াত আছে, তারার লয় সুসম্পর্ক রাখো, তারাত্তু নসিহত লও, না বলো অনে আঁরে ইসলাহ গরো। দোয়া লও, ফানি ফরা লও। আঁর বাজান মারা গিয়ে দে 6 বছর। আঁই উপদেষ্টা অইয়ি দে আঁর বাজান কবরত, মাও কবরত, মা গিয়ে গই 22 বছর আগে। আঁরারে কষ্ট গরি ফন্না ফরাইয়ে দে। এমএ টেমএ কলেজত প্রফেসরি গরিবার সত্তে এন্তেকাল অই গিয়ে। তই আঁর বাজানে হদ্দে, আঁই তোঁয়ারে লইয়েরে দুইবার আটহাজারির বড় মুফতি সাব আল্লামা ফয়জুল্লাহ রহমতুল্লাহরে লই গেইলাম তোঁয়ারে। একবারত্তে তোঁয়ারে এনগরি বেড়াই ধরি, বউতক্ষণ দোয়া গরি গিয়ে, ফুঁ দিয়ে। হদ্দে আঁত্তে মনে অদ্দে, হুজুরর দোয়া হনো কবুল অইয়ে নি। আজিয়া মন্ত্রী অইয়ে, উপদেষ্টা অইয়ে, যদি বাফে চাই যাইতো, তহন হইতো দে কবুল অইয়ে দে ইয়ান 100 ভাগ। 100 ভাগ। আলেম, ওলামা, পীর, মশায়েখ, তারার লয় আঁরা সম্পর্ক ভালা রাইক্যুম, হাদিয়া দিয়ুম। হ্যাঁ? আল্লাহ তাআলা আঁরারে আমল গরিবল্লা তৌফিক দোক। ডঁর গরি হঅ আমিন। এহন যে ঘরত যাইয়ুম বইয়া, বিছানাত বই বাত্তিও নিভাই দি আলহামদু শরীফ ফরিবান, কুলহু আল্লাহ শরীফ ফরিবান, এখলাস, সূরা ফাতিহা, এরফরে ঘুম যাইবান গই। আগামী হাল রাত ফইয্যন্ত আসমানর মুসিবত আসমানত যাইবো, জমিনর মুসিবত জমিনত যাইবো। الله ولي التوفيق، هو الموفق والمعين। আল্লাহ এই মজলিসরে কবুল গরক, আঁরা বেগ্গুনরে আল্লাহ ইনর।